హాయ్ అండి, వెల్కమ్ బ్యాక్ టు మై ఛానల్ తెలుగు వారి కిచెన్. మనకి ఇప్పుడు సీజన్ చేంజ్ అయింది, వర్షాలు పడుతూ ఉన్నాయి కదా. సంవత్సరం 2 సంవత్సరాల పిల్లలకి జలుబు దగ్గు అనేది ఎక్కువ వస్తూ ఉంటుంది కదా. ఇలాంటి టైంలో ఎక్కువ మెడిసిన్ యూజ్ చేయకుండా హోమ్ రెమెడీ ఒకటి చూపించేస్తాను, చూసేయండి. ఇలా ఒక చిన్న బౌల్ తీసుకొని ఒక 1 స్పూన్ ఆర్ 2 స్పూన్స్ కొబ్బరి నూనె వేసుకుందాము. ఇలా ముద్ద కర్పూరమే యూజ్ చేయాలండి. ఇలా చిన్న పీస్ తీసుకొని కొంచెం చేతితో నలుపుకొని ఇలా పౌడర్ లాగా వేసుకున్న తర్వాత ఇలా మనకి గిన్నెలో నీళ్లు చక్కగా వేడెక్కినాయి. ఈ వేడెక్కిన నీళ్ళల్లో ఈ గిన్నెను పెట్టుకొని ఇలా వేడి నీళ్ళల్లో పెట్టుకోవటం వల్ల కొబ్బరి నూనె ముద్ద కర్పూరం అనేది చక్కగా కలిసిపోయి కొంచెం గోరువెచ్చగా అవుతుంది. కొబ్బరి నూనె ముద్ద కర్పూరం చక్కగా కరిగిపోయిందండి. మనకి కరిగిపోయిన కొబ్బరి నూనె తామలపాకు మీద చక్కగా పూసేసి పిల్లలు నిద్రపోయేటప్పుడు ఛాతి మీద అలాగే వీపు మీద కొంచెం వేడిగా ఉన్నప్పుడే అలాగే పెట్టేశాము అంటే పిల్లలకి తొందరగా జలుబు నుంచి ఉపశమనం ఉంటుంది. మీకు గనుక ఈ టిప్ నచ్చితే మన ఛానల్ లైక్ చేయండి, షేర్ చేయండి, అలాగే సబ్స్క్రైబ్ చేసుకోండి.